สบายดีพี่น้อง สบายดีเอฟซีทุกคนพี่น้อง เหลือแห้งหลายเนาะ เออ เอาแม่ใหม่ ทิ่มลูกทิ่มแม่ บ้านเฮา บ้านเฮาก็มาอีกสองต่อคือกัน เออ สองคือเดียว อยู่ใส่คือเดียวมาแล้ว ยิ่งมีใส่ ใส่นี่ยิ่ง เออ สองต่อ บ่เธอเขามือเด้อ บ่จะกินเขามี สองต่อ สองต่อ เขาได้ดอก นี่ นี่ใส่กับเสียให้ขึ้นใส่สองต่อหัก แบบว่าคันเฮาบ่จ่าย มันมีตัวใดเป็นผู้ซีตัวแทน มีแต่ใต้บ้านเฮากับเฮาบ่สองต่อ แล้วเอาไปเยียบที่ แต่ว่าคันจักสิไปเล่งเอาในใจจักสิไป เงินบ่มีอ่ะ นั่นน่ะทาง โอ้โห เรื่องนี้เลย อันนั้นเลยน้องซื้อว่าเจ้าหัดตุ้ยว่ะ เออ นี่ นี่ขายยอก มันช่วยเราว่าอันนั้นซื้อยัง แต่ถ้าว่าในนี้ คันยิ่งนี่ใช่ละ สมมุติ 50 ล้าน สิให้ผู้ชาย 20 ล้าน 25 ล้าน ผูกแขนหน่อยพร้อมพี่น้อง มีผ้าขวัญ แต่ไม่ยิ่งนี่หมู สมมุติงูก็งูตัวนั้นแหละ งูตัวขะดองเขาตั้งนั่นแหละ งูตัวนึง เอากันเนี่ยพอดีถ้าเขาขอว่ะ เออ แล้วแล้วไป แล้วแล้ว คันผู้ชายนี่ละเอา 50 ล้าน หมู 50 โล อันนี้มีแต่แกเปิดเขียนบทบันทึกกับผูกแขนให้ลูกให้หลานว่าเขาเป็นผัวเป็นเมียกันแล้ว ไปบ้านมาเลยบอก ฮะ จักเด้ ไปมาแล้วลุงสิงห์มา เอาแอนเดี๋ยวลิ้นซื้อดอก เออ เดี๋ยวลิ้นกินแล้ว มันนี่นั่นเพิ่นเว้าต่างหากเนาะนั่น เอามันคนไปดองทองดองแล้วท้องหน้าเลยก็กินแล้วก็อ่านพลาดแล้วสิ้นแล้ว ล้ามสิ้นแล้วก็จะขึ้นตาสิ้นแล้ว แล้วมื้อนี้ ลงมานั่งอยู่ตารางพี่น้อง บ่ได้ไปไส อันนี้มื้ออื่นนี่ละเฮามื้ออื่นนี่ ข้อยก็ว่าสิออกไปเวียดสวายนี่ ผูกแขนหน่อยก็สิไปบ้านเฮาหั่นแหละพี่น้อง แต่ว่าทำอิดนะเว้ากันบ่เข้าใจหั้นเด้พี่น้อง ก็ผูกแขนหน่อยไปบ้านเฮาหั่นแหละ มีการขอแล้วก็ผูกแขนน้อยหั้นนะพี่น้อง แต่ว่าตอนเขาเจ้าเว้าผัดบ่ได้ว่าผูกแขนน้อย มีแต่ว่ามาขอซื่อๆ ก็เลยแบบมันก็อยากชุลมุนนะจักหน่อยหนึ่ง มันเลยเป็นง่ายคือยาก ยากคือง่าย เออ มาผูกนำกันครับ จองกับจองมันก็บ่แล้ว เขียนบทบันทึกกันมันผ่านหลายคน เออ อันโตพอนี่ยังว่าเฮาเว้ากันแล้ว เว้าแล้วก็แล้วแหละ เว้ากันว่าเงิน 10 ล้าน งัวตัวหนึ่ง แต่ว่าบ่มีก็คือเว้าเลยนะ ซี้นควายน่ะ 3 โล ยัง บ้านนี้ เออ บ้านนี้เพิ่นห้องเครื่องอันนั้นเนาะ มื้อนี้แหละ เอาไปครึ่งหนึ่งแล้ว อันว่าตัวสี่ เป็นหยังสี่เลยนะ ยังแน่ ไข่สี่ เนี่ยละครึ่งเพิ่นว่า ข้าวหอมนี่ ข้าวหอมหมู เออ ข้าวหอมหัวหมู แม่น สี่ ไก่สี่โต ไก่สี่หน่วย ถ้วยสี่ใบ ไข่ แล้วมีแต่ผูกแขนน้อยเนาะ ผูกแขนน้อยแล้ว แล้วก็จบพี่น้องเอ้ย แล้วจะว่าให้ตาดอง เก็บไปเอาดอกแดดๆ มันก็คิดคะนิ่ง เออ ยังถ้วยสี่ใบ บอกไข่สี่หน่วยคือเก่าน่ะ บอกเราสี่ให้ เออ ไก่สี่โตเนาะ ปีหน้าเนาะ เออ ถ้าว่าเด็กสี่ปีหน้า คันเฮาบ่ได้เฮาก็ขอของลูก มายังหม่ำ คือบ่ไปอยู่นำน้องหม่ำ เออ ดีแล้วเขายัง เอานมบ่ ดีใจ บ่ฮู้เด้ นมอยู่เทิงนะลูก ขึ้นไปเอาแน่ ที่หาจังได๋มานี่ บ่เด้ลูก เฮามา เฮาไปเอาลูก เฮามา เฮาไปเอาลูก เฮาก็โทรหาลูกเฮา เออ จำค่อยยังเก่ง เฮาบ่มีเงิน บ่มีเงิน เฮาก็โอนให้ 400,000 ให้เมือ เมือบ่ ก็เมือ แต่เฮาบ่มี เฮาก็ขอว่า ก็เฮาก็ให้เขานี่แหละหา เออ แม่น เฮาก็บ่แม่นที่อันนั้น เฮาก็เฒ่า พ่อแล้วก็สุดๆ โตๆ อยู่ได้ เฮาก็หาผู้มาอยู่นำ ของอันเฮาผัดมาเฮือนออกไปอยู่นา มันก็ไกลหมู่ เฮาก็ให้น้องเขยมาอยู่นำเด้อ ซ้ำเฮามา ของบ้านลาวอยากเมื่อยแล้วเมื่อย เอาละ เขาตั้งใจอยู่นำเดียวนำฮัก ฮักเพลงเขา ลูกผู้มีเขาก็ เฮาว่า ดีใจนำลูกนำหลาน เฮาคือสิไป เฮาก็ว่านำแม่คือสิไปเฮ็ดของ ไปอันนั้นให้ เฮ็ดของให้แบบว่า สูพากันหาเงินแต่งกันได้สู เขาเอง หาเงินได้แล้วก็จังเมือเฮ็ดลูกเอ้ย เฮาว่า คันบ่ได้เฮาก็ โตพ่อเพิ่นผู้ใหญ่ เฮาก็ว่าสิซะ เฮาก็เว้า แต่ว่ามันมาแต่งกับวางเงินวางคำก็คือว่าเอานั่นแหละน้องเอ้ย วางกะเขาก็อยู่เฮือนไผซานมัน ว่างก็ว่างให้แชร์เขาละเงิน ว่างกะว่างต่อหน้าเฒ่าหน้าแก่หั่นล่ะ แม่น แต่เขาไปสร้างอันเก่า แต่เฮาเล็งไว้เป็นเงินเฮาแล้ว อันนั้นเนาะ ทางหยังก็ของเขาอันนี้จะว่าให้เขาหานะ เว้านำลาวแล้วคือเข้าใจง่ายพี่น้องเอ้ย แต่สิคือย่านำกัน เท่านั้นแหละ เฮาก็เขาหาแล้วเฮาก็โทรมาหาว่าได้เด้อ ถ้าว่าบ่ได้เฮาก็ขอไป สูพากันหา พอเฮ็ดหยังก็เฮ็ด แล้วก็มีแค่นึง เงินเขาพร้อมเขาอัน 400,000 500,000 ก็เว้ากันอันนั้น บ่เท่าบ่ทัน แบบว่าเงินเฮาอยากทอดน่ะเนาะ อันมันมีเด้เงินปานปีอันเป็น เอาไปเตะสู้อ่ะ 200,000 บ่หรือ 300,000 ก็เฮาอีตามเฮาเว้ากัน พอกันเนาะ มันบ่มีแล้ว เพิ่นบ่ได้หลายให้เท่านั้น แล้วปาน บ่มีปีนี้ หมูชิ้นกับ 3 โลเนาะ 3 โล แล้วก็เงิน 300,000 มาถึงเฮือนพี่น้อง ใช่พอเลย เอ้ย เอาลูกชายมาตามยัน อีแม่มักกูไหม เอาเงินเบอร์ไหนเอ้ย เสาพระขวัญนี่ก็ 200,000 กว่าแล้วนะ นี่อีดาวว่า 200,000 กว่า เนี่ยฮ้อนไปเป็นน้ำมูบ่เป็นน้ำ น้ำไก่เป็นลมเป็นร้อนเนี่ย นี่ เจ้าปองก็ไม่รู้เรื่องเลย เร่ง ใช่ใช่ 50 กล่องทั่วโลกเลย ไม่ไปหรอก ปล่อยเซ็งเงินเรา เราจะอัดเลี้ยงก็ไม่ได้ เอาดีนี้ได้บ่ให้ยี่ยี่ยี่ไป เอาถ้าเป็นเมย์มาเห็นไหนนี่น้อยนะ นี่คือว่าน้องเฮ็ดขายอยู่นี่ เอาบ่ขาย เอามา มา มา เนี่ยเอาขายแค่นี้ก็ได้นี่ ว้าโธ่ อัดตัวน่ะครับ ตืบตับ จับเอาจับนะ ไม่ได้เป็น โอ้ย แพ้ โอ้ย โอ้ย เสียงจับให้ จังเลย แม่ผู้ใหญ่ก็จับดีนี่แหละ คนว่าดีก็ได้ เสียง เจ้าจับให้เพิ่นโลด ให้ลูก เปิดประตูก็จับดีเลย อัดประตูละถ่ายเห็นภาพแจ้งเลยพี่น้องเอ้ย ผูกแขนหน่อย มีผ้าขวัญคักแน่พี่น้อง ก็สิแบบ ก็แบบบ้านเฮาแหละเนาะ แต่ว่าเขาเจ้าเฮาเว้าบ่อันนั้นซื่อๆเนาะ ทำอิด เขาว่าบ่ละเอียดเฮาละบ่ฮู้จัก คันฮู้จักเฮาก็แบบว่ากะเตรียมเนาะ มันก็โอเคกว่านี้อีก อันนี้กะทันหันมันลึบๆบับเขา มันละกลายเป็นยาก อันนี้พี่น้อง มันละกลายเป็นสับสน กลายเป็นยาก คือกระถึกมันลึกถึกถักเขา แบบนั้นบ่แล้ว แบบนี้บ่แล้ว นี่ ถ้าแม่นแบบว่าเตรียมการตั้งแต่แรกว่ามีผูกแขนหน่อยให้ลูกให้เต้าเนาะ มันก็ แท้ๆมันก็บ่ต่างกันแต่ซุมเฮาดอก หากเขาจะเว้า เขาจะเว้าลงไปลงมาหลายแล้วมันบ่เข้าใจ เราเมาแล้วเว้าลงไปลงมาแล้วบ่เข้าใจ เพราะพวกผู้เฒ่าเขาเจ้าเฮาก็มาเด้ นายเนี่ยข้าวเช้ายังไปกินช้ำยา เดี๋ยวต้องยาวนี่ บ่แม่นเอามาแต่ว่านี่ จะเอิ้นนั่นหลานเขยไปนั่งกินนำพี่น้อง ลูกชายยายเงิง ไปบอกอีเพียให้ ไปแล้วไปกินข้าวเลย ให้น้องดาวไปเอาอันยูกิให้ บ่าวใจสิมาเป็นอันนี้ก่อน คันบ้านเฮาก็เอิ้นหมอสู ถ่ายคลิปลงครับ กดคลิปลงไปไหน เอาบุญ เพลงใหม่ เราเมามา ชี้เริ่มมาตากินเลยเจ้าอยู่ไม่ได้ ไม่ได้ เอาอีกแล้วพี่น้องมาพี่ค่ะ เออ กันมักเลยนี่เลย มักแม่ดองนี่เลย เอ็ดผ้าหน้าบ่ได้เห็นแม่ดอง เอ็ดชุดนี้เห็นแม่ดองอะ 100 เอาพี่น้อง ส่ำนี้พี่น้อง รอเบิ่งตอนผูกแขน